가위바위보 가위바위보 2대1 가위바위보 가위바위보. 오! 반갑습니다. 3대1입니다. 생일 축하합니다. 기맞고 원래 꼬리 어디 갔지? 여기 있네.
왜 좀 멀리 있는 손을 왜 자꾸 끌어? 너 손 빼봐. 진짜 흥미야 지금 완전 지구 최고 뚱냥이 같이 나오는데. 뚱땡이야 뚱땡이. 사진 한번 찍어. 내가 그럼 한 잔씩 더 따를까? 그치 있지? 얼굴이 나오는데? 얼굴이 상스러워? 아니 너가 올리지 말라니까. 올려. 멋진 모습은 올리는 게 맞지. 그래 안 그래? 집이 너무 쓰레기같이 나와. 멋쟁이 남자 모습은 나오는 게 나 좋잖아. 사람들이 나 남자라고 생각하게.
어떤 남자다. 쓰레기 같은 남자다. 쓰레기 같은 남자다.